ลูกกระทบพี่น้อง แล้วสิถามอ้ายลาวเบิ่งเวียดให้เท่าใด แล้วพี่น้องสิได้บ่เสียเวลา กดข้ามก็ได้เด้อพี่น้องเด้อ โอ้ เพิ่นไล่เบิ่งขาแข้งมัน เบิ่งสิฮอดสามบ่ แป๊บหนึ่งเด้อพี่น้อง เพราะว่าต้องให้เพิ่นคุยกันก่อน เพิ่นซื้อขายกันก่อนนะครับ ก็จะบ่ได้รบกวนเพิ่น พี่น้องก็กดข้ามได้นะครับเด้อ กดข้ามได้ เดี๋ยวผมจะขึ้นเป็นตัวหนังสือให้ ได้ยินว่า 4,000 โอ้ย คันสี่ขึ้นหลักสาม แป๊บหนึ่งเด้อพี่น้องเด้อ ผมก็ขาดโรงเรียนไปอาทิตย์สองอาทิตย์ หายเลยพี่น้อง มันขายบ่ได้ลูกเอ้ย ขาดทุนเจ้าให้น่ะ ม่วนไม่ได้น้อยเนาะ ซื้อมาให้ใช้ 5,500 หลักได้อ้าย สอง โอ้ บ่ฮอดสามตัวนี้ ให้ 25,500 สีบัก หางัวแฟนซี บ่ได้ถ่ายโดนแล้วพี่น้อง ได้เขาได้ จ่ายเลย มื้อนี้จ่ายเลย อาทิตย์นี้ ผมไม่แน่ใจว่าเขา เพิ่นสิออก ออกเย็นวันศุกร์เลยหรือเปล่านะครับ บ่แน่ใจ เป็นงัวหมันครับ แล้วงัวหมัน ไปพอจ่ายเงิน งัวแฟนซีออกหนึ่งตัว มึงสิถามมึงได้พอสอง ประมาณ 145 เนี่ยผมสิถามมัน มึงได้เท่าไหร่ ก็ขาย 29,000 ไหม ขายเลย 20,000 ถึง 22,000 ประมาณนี้แหละพี่น้อง นะ ได้เท่าไหร่ครับนี่ ขายจักบาทวะ อันนี้ 7,800 ครับ โอ้โห 7,800 17,800 ใหญ่เลย ผมละตีเป็น 20,000 พุ้น ไป ผิดพลาดทางเทคนิคแล้ว โอ้ ถ่ายมันแหลมแหลม 40 15,000 ตัวนี้ 13,000 ตัวแดงนี่ 135 ตัวแดง 13,000 นะครับเด้อ คู่นี่ 28,000 นะครับ ซึ่งเพิ่นก็สินำไปขายตลาดอำเภอวารินชำราบนะครับ ซึ่งไปขายต่อพี่น้องนะครับ ซึ่งต้องยอมรับว่าตลาดเวียดนามยังบ่กล้าเข้านะครับนะ แล้วก็ลาวก็ยังบ่เข้านะครับ มีแต่นายฮ้อยต่างถิ่นนะครับ เข้าพี่น้อง แล้วก็นายฮ้อยที่ซื้อวัวผู้นะครับ เพชรบุรีพวกนี้ ลพบุรีพวกนี้ ซื้อวัวผู้นี่เข้านะครับ นะ เอาพี่น้อง เดี๋ยว ไล่เลี้ยงเขา เดี๋ยวผมจะไปสัมภาษณ์ไปคุยกันจักหน่อย อ่ะ ประมาณนี้ก่อนเด้อพี่น้องเด้อ เนี่ย 28,000 ละนะ เดี๋ยวสิไปย่างไปลัดหน้าถามไล่เลี้ยงก่อน เห็นเขามาหลายกลุ่มอยู่นะครับ โอ้ย เวียดให้ 20,000 ตัว เบิ่งควายผู้ตัวนี้ก่อนพี่น้อง โอ้ย 4,000 เขาบอกขาย 34,000 นะครับ ตอนนี้อยู่ 34,000 35,000 5,500 โอ้ 5,500 6,000 พี่น้องไร ฮอด 6,000 โอ้ 36,000 4,000 ไปแล้ว โอ้ย หันมาใหม่เพิ่นก็บ่ให้ซ้ำนี่ดอกพี่น้อง แต่ว่าหันเพิ่นให้ไล่ขึ้นมาฮอด 36 เด้อพี่น้องเด้อ เดี๋ยวขึ้นเป็นตัวหนังสือให้ อ่ะ นี่ 36,000 โอ้ย บ่ฮอด 104 130 34 35 นี่นะครับนี่ ส่วนสูงผมบอกผิดพี่น้อง ขอโทษขออภัย ประมาณ 133 34 35 แค่นั้นเองนะ ควายผู้ตัวนี้ นี่ 36,000 นี่ เวียดให้ ตัวนี้เพิ่นให้ 20,000 อยากได้ 3 ตัวนี้ 140 อยู่นะครับ อ่อนๆ ประมาณ 138 ยาวอยู่เด้ นี่ยาวอยู่ ได้ 20,000 แต่เพิ่นก็มันได้หลายกว่านั้นอยู่ดอกพี่น้อง ควายตัวนี้นะครับ ได้หลายกว่านั้นอยู่ 20,000 เพราะว่าผมถ่ายตัว 17,500 มันจะจ่อยนิดหน่อย ก็สิได้ 21,000 22,000 อยู่นะ สำหรับควายตัวนี้ ตัวนี้ดี 36 สูง 135 มึง คอก็บ่ตันปานใดนะ โอ้ย จืนนะครับ บ่ได้เอาเกิดบูดมา นี่ ความยาว เดี๋ยวจะให้เบิ่งคอ นี่ ก็บ่ตันปานใด 36,000 ซื้อนะครับ 30,500 นะครับเนี่ย สูง 135 ได้นะครับ ตัวผู้นะครับนะ บ่ได้เบิ่งฟันพี่น้อง น่าจะอ่อนๆ นะครับ 2 ปีนะครับ 2-3 ปีเนี่ย ควายตัวนี้นะครับ ผมขออนุญาตเด้อพี่น้องเด้อ บ่ได้เบิ่งฟันให้ ลำตัวยาวอยู่พี่น้องนะครับ สูง 135 30,500 ให้เพิ่นซื้อไปขายต่อให้เวียดนะครับ เดี๋ยวผมสิถ่ายให้พี่น้องเบิ่ง โอ้ บรรยากาศนะครับ เวียดนามกะเข้าร้อยเอ็ดนะครับ เวียดนามเข้าร้อยเอ็ดพี่น้องนะครับ แต่นายฮ้อยทางวารินนะครับ